Where there is a will, there is a way. އަޅުގަނޑަކީ މަރިޔަމް އިފާޝާ. އަޅުގަނޑު މަސައްކަތްކުރާނީ އެމްޓީސީސީގެ ސީއީއޯ ބިއުރޯގެ ސީނިއާ ކޯޕަރޭޓް އޮފިސާއެއް ގޮތަށް. އެމްޓީސީސީއަށް ފުރަތަމަ ޖޮއިން ކުރީ 2014ގަ. މިހާރު އެމްޓީސީސީގަ މަސައްކަތް ކުރާތާ 8 އަހަރު މިވަނީ. އެމްޓީސީސީއަށް ޖޮއިން ކުރިންސުރެން މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ ސީއީއޯ ބިއުރޯގަ. ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ ޝެޑިއުލާ އެއްގޮތަށް ބިއުރޯގެ އޮޕަރޭޝަންސް ކުރިއަށް ގެންދިއުމަށް އެއްބާރުލުން ދެނީ. 2018ގަ ފެމިލީއާއެކު މާލޭގަ ދިރިއުޅުނީ. އުޅެމުން ގޮސް ފެމިލީ އެންމެންގެ ލައިފް ބޭސްވީ މާފުއްޓަށް. އޭގެ ފަހުން އަޅުގަނޑަށް ޑިސައިޑް ކުރަން ޖެހުނީ ވަޒީފާ ދޫކޮށްލާނީތޯ ނޫނީ ކޮންޓިނިއު ކުރާނީތޯ. އެހެން އުޅެނިކޮށް އަޅުގަނޑުގެ ބޭބެ އަޒީ ދިން އައިޑިއާއެއް، ހިނގާށޭ ޓްރައި ކޮށްލަން މާފުށިން މާލެއަށް ދަތުރުކޮށްފަ ޖޮބަށް ދެވޭތޯ. ދެން އެގޮތަށް ޓްރައިއަކަށް ފުރަތަމަ ފެށީ. ފަށައިގެން it's not that difficult to travel. ދެން އެގޮތަށް ކޮންޓިނިއު ކުރީ. އެހެން އުޅެމުން އައިސް މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑު މި އެމްޓީސީސީގަ މާލޭގަ ޖޮބް އަދާކުރަމުން މިދަނީ ޓްރެވަލް ކުރަމުން. އެގޮތަށް ވޯކް ކުރަމުން ދަނިކޮށް 2019ގަ އަޅުގަނޑު ޕްރެގްނެންޓް ވި. ޕްރެގްނެންޓް ވެގެން އުޅެމުން ވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ހަމަ ޓްރެވަލް ކޮށްފަ އޮފީހަށް އައިސް އުޅުނީ. ކަން ދިމާކުރި ގޮތުން އަޅުގަނޑުގެ މެޓާނިޓީ ލީވް ދިމާވީ ކޮވިޑްގެ ލޮކްޑައުންއަށް. މެޓާނިޓީ 6 މަންތްސް ނިމުނުއިރު ވެސް ލޮކްޑައުންއެއް ނުނިމޭ. ނަމަވެސް އެމްޓީސީސީގެ މެނޭޖްމަންޓުން އޮޕޮޗުނިޓީ ދިން އަޅުގަނޑަށް ވޯކް ފްރޮމް ހޯމް ކޮންޓިނިއު ކުރަން. އޭގެ ފަހުން ލޮކްޑައުން އުވި މާލެ ހުޅުވާލީމަ އަނެއްކާވެސް އަޅުގަނޑު އޮފީހަށް ޓްރެވަލް ކޮށްފަ މާލެއަށް މަސައްކަތަށް ނިކުތިން. އެންމެ ހިތްހަމަޖެހުން ލިބެނީ ރަށުގަ މިހެން އުޅޭއިރު ރަށުގަ ހިނގާ ހަރަކާތްތައް މިސް ނުވާތީ. މިސާލަކަށް ފުޓްބޯޅަ މެޗެއް އޮތަސް ރަށުގަ ހުރެގެން އެތަނަކަށް އެޓެންޑް ވެވޭ، އެކަމެއްގަ އިންވޯލްވް ވެގެން އުޅެވޭ. އެންމެން ވެސް ކަހަލަ ގޮތަކަށް ބައިވެރިވާތީ އަޅުގަނޑަށް ވެސް އެތަނެއްގަ ބައިވެރިވެގެން ހުރެވޭ. ކޮންމެ ދުވަހަކުވެސް މަސައްކަތުން އެނބުރި އައިސް ރަށުގެ މާހައުލުގަ ދަރިފުޅާއެކު ވަގުތު ހޭދަކުރަން ފުރުސަތު ލިބޭތީ ވަރަށް ހިތްހަމަޖެހޭ. އެންމެ ބޮޑު ސަޕޯޓެއް ލިބެނީ އަސްލު ހަސްބެންޑްގެ ފަރާތުން. އެއީ ޖޮބް ކޮންޓިނިއު ކުރަން، ޖޮބުން ނުކެނޑި ކުރިއަށް ދިއުމަށް އެއްބާރުލުން ދޭތީ. ދެން އެންމެ ބޮޑު ސަޕޯޓެއް ލިބެނީ ދެ ފަރާތުގެ ފެމެލީ. ފެމެލީ މަންމަޔާ ބައްޕަ އަސްލު ދަރިފުޅު ބަލާދޭތީ ސިސްޓާސްތައް ބައިވެރިވެގެން އަސްލު އަޅުގަނޑަށް މިހާ ފަސޭހައިން މިކަން މި ކުރެވެނީ. އަޅުގަނޑުގެ ސުޕަ ޕަވަރއަކީ ޑިޓަމިނޭޝަން. އެއްވެސް ކަމެއް އުޒުރެއް ކަމަށް ނުދެކި ކުރިއަށް ދެވޭނެ ގޮތުގެ ހައްލު ހޯދަން ކުރިއަށް ދިއުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ދެކޭތީ. ވީމާ އެހެން ކުދިން ވެސް އެ ކުއްޖެއްގެ ޑްރީމްސް ފޮލޯ ކޮށްގެން ކެރިއާ ބިލްޑް ކުރަން މަސައްކަތް ކުރާށޭ. ގިވް އަޕް ނުދީ ކޮންޓިނިއު ކުރާށޭ.